হ্যালো বন্ধুরা, কেমন আছো? আমি বাইকার রানি চলে এসেছি নতুন একটা ভিডিও নিয়ে। এটা আমার ফার্স্ট মোটো ব্লগ। কেমন হবে বুঝতে পারছি না বন্ধুরা, তো চেষ্টা করলাম ভালো করার। আর যারা আমার চ্যানেলে নতুন তারা প্লিজ লাইক অ্যান্ড সাবস্ক্রাইব করে দিও। দাদু দেখে পার হও। শালা গুলো দেখেও পার হয় না। जनता माफ नहीं करेगी। अच्छा, ठीक है। हाय हाय, इतना सुकून। शाबाश बेटा, बहुत बढ़िया। सब क्या देखना पड़ रहा है? अच्छा है मैं अंधा हूँ। इसकी माँ का भोला चेहरा।